హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిల్డ్రన్స్ వెల్కమ్. ఇప్పుడు మనం ఈ కొత్త ప్లేస్ చూడండి ఎంత బాగుందో. ఆ కొత్త ప్లేస్లో మనం ఇప్పుడు ఈ ప్లేస్ ఉంది కదా, ఈ ప్లేస్ ఇప్పుడు మనం ఈ ప్లేస్లో మనం ఇప్పుడు స్విమ్మింగ్ పూల్ ఉందన్నమాట. స్విమ్మింగ్ పూల్ కాదు, వాటర్ ఫాల్స్ అన్నమాట. సో ఇదంతా కూడా మేము ఎక్కడికి వచ్చామంటే పాలకొండలు నియర్ కడప దగ్గరేమో ఇది. ఇక్కడికి వచ్చాము. ఇప్పుడు మనం స్విమ్మింగ్ చేసేదంతా మీకు మా వీడియోలు చూసాం. ఓకే, లెట్స్ గో. సో ఏంటి అంటే ఇలా నడుచుకుంటూ వెళ్ళాలంటే 1 కిలోమీటర్ ఉంటుంది. దిస్ ఈజ్ మై ఫ్యామిలీ అన్నమాట. ఓకే గైస్, ఇది దారి అన్నమాట. ఇది దారి అన్నమాట. దారి కింద చూడండి, జాగ్రత్త. సో ఇక్కడ చూడండి గార్డెన్ లాగా. ఇదేం గార్డెన్. అన్ని కొండలు ఉన్నాయి, రాళ్ళు, ఇవన్నీ కూడా పెద్ద పెద్ద రాళ్ళు. సో ఇదంతా కూడా అన్నీ కూడా ఇక చెట్లు. ఇది ఒక దారి 1 కిలోమీటర్ ఉంటుంది, 1.5 కిలోమీటర్ ఎంతో ఇది. కానీ చాలా పెద్దది అన్నమాట కొండ అనేది. పాలకొండ చూడండి ఎంతమంది వచ్చారు కడప కాబట్టి. ఇక్కడ చూడడానికి కొన్ని వాటర్ ఉన్నాయి. ఇట్లా పోయేది, ఎట్లా నడిపోయేది ఉంది. ఇట్లా ఉంది. సో గైస్, ఇలా వెళ్ళాలి. అక్కడ నుంచి మేము ఎక్కి వచ్చాము. సో ఇలా ఇంకా 1 కిలోమీటర్ ఉందంట. అమ్మా, అప్పటికి గస్ వస్తుంది కానీ సీనరీ మాత్రం చాలా బ్యూటిఫుల్ గా ఉంది. ఎండ పెడుతుంది కానీ చల్లగా కూల్ గా ఉందన్నమాట. సీనరీ అంటే చెట్లు కూడా ఎన్ని ఉన్నాయంటే కొండ కాబట్టి. ఇది చూడండి, నీళ్ళని కూడా ఎంత బాగా ఫ్లోట్ అవుతున్నాయో. సో ఇక్కడ దారి ఉంది అలా నీళ్ళలోకి వెళ్ళడానికి. రండి వెళ్దాం ఒకసారి. ఇది కాదు వాటర్ ఫాల్స్, ఇది ఇంకా లోపల ఉంది. ఇవన్నీ కూడా కొన్ని వాటర్ ఫ్లోట్ అవుతున్నాయి వాటర్ కొన్ని. అది చూడండి, ఇక్కడ చాలా మంది చూడండి. సో ఇక్కడ ఎంత వాటర్ ఉన్నాయి. వాటర్ ఇక్కడ అన్నమాట. ఇక్కడ నుంచే ఫ్లోట్ అవుతున్నాయి. జారిపోతున్నాయి. ఇప్పుడు వెళ్దాము స్విమ్మింగ్ పూల్. ఎంత కాళ్ళు చూడండి, ఎంత బాగా ఫ్లౌట్. జాగ్రత్తగా రండి. మై గాడ్, ఒక నిమిషం నాకు చెప్పు. చూడండి, ఇక్కడ వాటర్ మేము తప్పుదారిలో వచ్చాము. ఇక్కడ అన్ని వాటర్ చాలా బాగా ఫ్లోట్ అవుతున్నాయి. లేదు ఈ ఉండేది నిలబడతా చూపిటా. ఇక్కడ చాలా ఓ మై గాడ్, ఇది చూడండి, లోడ్ చూడండి. ఇక్కడ చాలా సో ఇక్కడ వచ్చేసి చాలా బాగా జారుతున్నాయి, ఎందుకంటే ఇలా ఫ్లోట్ అవుతున్నాయి కదా వాటర్. సో ఇది కొండ కాబట్టి చాలా ఎక్కాలన్నమాట. పండి మెల్లగా. చూడండి, ఇంకా ఎంత హైట్ గా వెళ్ళాలి అంటే చెప్పులు దాస్తాయి. ఇదంతా దారి. రండి తొందరగా వెళ్దాం. చూడండి, నాకు చాలా ఎక్సైట్మెంట్ గా ఉంది, ఎందుకంటే వాటర్ ఫాల్స్ దగ్గరికి వెళ్తాం కదా. వాటర్ ఫాల్స్ కదా, మనం ఒక 5 మినిట్స్ ఉంటే నీళ్ళలో దిగేసి ఎంత 1 కిలోమీటర్ ఉంది. 1 కిలోమీటర్ మాకు తెలియదు, కానీ కిలోమీటర్ మాత్రం ఉంది. 1 కిలో కంపల్సరీ ఉంది.
చూడండి అక్కడ వాటర్ ఫాల్ ఇది చూడండి ఇక్కడ కింద వాటర్ నుంచి బాగా చూడండి వాటర్ ఫాల్ ఇక్కడ నుంచి మనకి ఇక్కడ నుంచి మనకి అక్కడ వాటర్ వెళ్తున్నాయి. సో ఇదంతా కొండ కదా, చాలా రాళ్ళు ఉన్నాయి. ఇక్కడ వాటర్ సౌండ్ అనేది చాలా బాగుంది. చాలా బాగుంది. సో ఇది చూడండి క్లైమేట్ కూడా మనకి ఎంత బ్యూటిఫుల్ గా ఉంది. సో మనకి ఎండ కూడా రాకుండా చెట్లు చెట్లా ఉన్నాయన్నమాట. ఇదిగోండి. చూడండి ఎంత ఓ మై గాడ్. ఇక్కడ ఎండ చాలా ఎక్కువ ఉంది కానీ మాకైతే అసలు ఎండనే లేనట్టు అనిపిస్తుంది. కాబట్టి ఇక్కడ చూడండి చాలా బ్యూటిఫుల్ ఉంది. ఇది చూడండి చాలా ఇక్కడ చూడండి వాటర్ ఫ్లోట్ అవుతున్నాయి. ఇంకా కొంచెం సో ఏంటి అంటే ఇక్కడ వాటర్ ఇక్కడ నుంచి నేను క్లియర్ గా చూపిస్తాను చూడండి. సో కొంచెం దగ్గరకు వచ్చామన్నమాట. వాటర్ లోంచి పోదాం మనం. చూడండి ఇప్పుడు వాటర్ లోంచి వెళ్తున్నాము. అన్ని కూడా వాటర్ చూడండి ఎంత బాగా ఫ్లోట్ అవుతున్నాయి. ఇట్నే వచ్చేది అందరూ ఇట్నే రావాల్సింది. వాటర్ చూడండి ఫ్లోట్ అవుతున్నాయి. రెండు దారులు ఉన్నాయన్నమాట. ఇట్లా వెళ్ళొచ్చు లేదా మన విషయం ఇలా అయినా కూడా మనం వెళ్ళొచ్చు. గాయస్ చూడండి వాటర్ ఎలా ఫ్లోట్ అవుతున్నాయో. అక్కడ చూడండి మీకు కనిపిస్తుంది కదా వాటర్ పడుతున్నాయి. అదే అన్నమాట వాటర్ ఫాల్స్ మేము వెళ్ళేది. సో అదంతా కూడా మనకి వాటర్ ఫాల్స్ కొండ. మనం దగ్గరకు వచ్చేసాం. ఇంకా ఒక ½ కిలోమీటర్ వెళ్తే మనకి వాటర్ ఫాల్స్ వస్తాయి. సో చూడండి బాగా సౌండ్ వస్తుంది. పడుతున్నా ఇంకొక ½ an hour లో మనం చేరుకుంటాం. ఇది చూడండి ఎంత మంది జనాలు ఉన్నారంటే. గాయస్ చూడండి ఎలా ఉందో. మెల్లగా రండి. ఇక్కడ నేను పోతున్నా. గాయస్ వాటర్ ఫాల్స్ చూడండి దగ్గరకు వచ్చేసినాం. వాటర్ ఫాల్స్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. ఒక చూడండి బ్యూటిఫుల్ వాటర్ ఫాల్స్ అనమాట. అవును చూడండి గాయస్ బ్యూటిఫుల్ వాటర్ ఫాల్స్ అనమాట. ఇక్కడ దగ్గరకు వచ్చేసాం. చాలా దగ్గరకు వచ్చేసాం. సో చూడండి మా భర్తన వాళ్ళు వస్తున్నారు. వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాం. ఇప్పుడే వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసాం. అక్కడ నుంచి వాటర్ భలేగా పడుతున్నాయి. చూడండి ఎంత బ్యూటిఫుల్ గా ఉంది. ఇలా ఇలా రండి. ఇక్కడ నుంచి అయితే వాటర్ బాగా ఫ్లోట్ అవుతున్నాయి. సో చూడండి ఎంత బ్యూటిఫుల్ గా ఉన్నాయంటే చాలా బ్యూటిఫుల్ గా ఉన్నాయి. చాలా మెల్లగా వెళ్ళాలి. ఉన్నాం నేను మా జేజీ వాళ్ళకి ఏంటి అంటే భయం చాలా. ఎందుకంటే చాలా లోతు ఉంది ఇక్కడ. సో మా
మనకి ఇక్కడ 2 టైప్స్ ఆఫ్ వాటర్ ఫాల్స్ ఉన్నాయి. ఒకటేమో పెద్దది అండ్ ఇంకోటేమో చాలా చిన్నది. సో ఇది అనమాట దగ్గరకు వచ్చేసాం, చాలా దగ్గరికి. 10 minutes గైస్ ఇదే అనమాట మనం వాటర్ ఫాల్స్ అనేది. గాయ్స్ చూడండి ఎంతమంది ఫుల్ వాటర్ ఉన్నాం. సో చూడండి చాలా మంది వచ్చారు. సో ఇక్కడ పెద్ద వాటర్ ఫాల్ ఉంది అండ్ అక్కడ చిన్నది ఉందన్నమాట. సో ఇక్కడ చాలా బాగుంది ప్లేస్. సో అటు సైడ్ నుంచి రావాలన్నమాట. సో ఇక్కడ వాటర్ అన్నీ వస్తూ ఉంటాయి. చూడండి ఎంత ఎండగా ఉందో.